이런 종류가 나랑 친하거든. 좀 어울리고. 어렸을 때 팼었거든. 누굴요? 장작을 장작을? 살기가 꽉 차가지고. 역시 칼은 잘 다루네 내가. 자, 수금하러 갑니다. 부모님들한테 좀 이따 돈 받으러 간다고 현금 준비해 놓으라고 꼭 얘기하고. 저희 돈은 받아야 되거든요. 지갑 어딘지 모르겠어. 연지 한 꺼낼까요? 너 그냥 바로 죽어라. 형이 이상해요. 우리는 바리 사회예요. 아 이거 못 쓰면 어떡해요? 첫날이다 첫날. 첫날이야. 첫날 첫 손님 좀 궁금해요. 형은 그때 얘기했듯이 약간 설레었거든. 그냥 어제 잠을 좀 설쳤어. 저도 그래요, 형. 야, 이거 누구를 만나고 누구한테 우리가 배울 수 있을까? 인생을. 그 사람들의 인생을 배워서 우리의 연기에 또 접목시키고. 어? 진짜 어떻게 보면 저희가 쉽게 만나기 힘든 분들이 약간 랜덤하게 딱 만나게 되니까. 그러니까 어떤 분들이 오실지 그냥 나는 어딜지가 궁금해. 어딜지를 모르니까. 왠지 가족일 것 같아, 나는. 뭔가 느낌이 다 온 것 같아. 오, 맞아요. 여기다. I am just a sailor in a great big sea, searching for what's meant for me. And I thank my lucky stars every single day. I'm exactly where I'm supposed to be. When the storm begins to blow, and when I've lost my way back home, oh, there is an answer. There is an answer. There is a ripple to 저기다. 어디요? 저기. 저기네. 저기 우리. 아, 여기구나. 어. 야. 일단 저희의 그 아지트를 한번 구경을 해볼까요, 형님? 아니, 환경이 너무 좋은데, 생각했던 것보다. 우와. 우와. 오, 여기 개수대도 바로 앞에 있어. 우와. 음흠. 환경이 너무 좋은 거 아니야? 그러니까요. 야, 이거 일할만 나겠는데. 우와, 좋다. 옆에도 뭐가 있는데? 뭐 없는 게 없네.